포스코 케미칼이 세계 최대 배터리 시장인 중국에 2차 전지 소재 공장을 건립하며 해외 시장 진출을 본격화합니다. 포스코 케미칼은 어제 이사회를 열고 포스코 그룹과 중국 화유 코발트가 중국에서 운영 중인 양극재 및 전구체 합작법 인해 생산 라인 증설에 총 2,810억 원을 투자하기로 했습니다. 포스코와 화유코발트는 2018년 3월 중국 저장성 통상시에 양극재 생산 법인과 전구재 생산 법인을 설립했고 현재 각각 5천 톤 규모의 생산 공장을 운영하고 있습니다. 포스코 케미칼은 여기에 각각 연 3만 톤 규모의 양극재와 전구체 생산 라인을 추가로 건설해 생산 능력을 3만 5천 톤씩 확대할 계획입니다.